กราบทักทายสบายดีรอบเที่ยงเด้อพ่อแม่พี่น้องเนาะ มื้อนี้ก็ยังอยู่บ้านน้องส้มโอคือเก่าคือเดิมพ่อแม่พี่น้องเอ้ย ก็มื้อนี้ก็ทางสาวน้องกาพุ้นละสิไปเบิ่งสถานที่บ่อนเพิ่นตัดไม้เนาะพ่อแม่พี่น้องเนาะ ทางน้องเพิ่นว่าเจ้าของดินตัดไม้ให้เพิ่น แล้วก็กิ่งงาเนาะ สิมาเฮ็ดพื้น หรือว่าสิมาเฮ็ดเตาหั่นละพ่อแม่พี่น้องเอ้ย ก็ทางสาวน้องก็สินำไปเบิ่งเนาะ บ่อนเพิ่นเฮ็ดไม้เฮ็ดตอกพุ้นละพ่อแม่พี่น้องเอ้ย ว่าถือว่าเพิ่นก็บุญมีเนาะ ทีแรกก็คิดอยู่ว่าไผสิมาตัดให้เพิ่นพ่อแม่พี่น้องเอ้ย พอสร้างรายได้ หรือว่าเฮ็ดถ่าน พอได้ขายซื้อข้าวซื้อน้ำครอบครัวเพิ่นนั่นละพ่อแม่พี่น้องเอ้ย วันนี้ก็ถือว่ามา จั่งใดก็พุ้นละไปลุ้นไปชมกัน อยู่บ่อนที่เพิ่นตัดไม้เนาะพี่น้องเนาะ สิน้อยหลายส่ำใดมาเบิ่งนำกันพี่น้องเอ้ย โดย มื้อนี้ก็บุกมาฮอดบ่อนฮอดที่เพิ่นเอาไม้เอาตอกพี่น้องเอ้ยเนาะ โต โอ้ โตพี่น้องไปพุ้นนะพี่น้องเอ้ย โต เลาะเพิ่น ต้นเบิกใหญ่นี่เนาะ ยังอีกบาดนี่ เอ้า เจ้าพี่น้อง เฮ็ดหยังบาดนี่ โต เลาะเข่งพี่น้องเอ้ยเนาะ อ้าว เป็นหยังล่ะบาดนี่ ตำกันแล้วบาดนี่ ฮะ เจ็บบ่บาดนี่ ฮะ พากันเฮ็ดหยังอะน่ะ ฮะ ลุก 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 บ่เป็นหยัง คนเก่ง อันแรกพากันขึ้นไปโชว์ดีล่ะเทิง โอ้ นั่นบ่อันเจ้าของเพิ่นอันตัดให้นะ โอ้ สิกะขึ้นเนาะ เอาพากันขึ้นไปซั่นบ่ซะ สุมเจ้าบ่ย้านเนาะ สูงบ่สูงก็พากันขึ้น โอ้ เฮ็ดหยังอันน่ะ ชวนมากินใบอันนี้ได้บัด ใบหยังบัดนี่ ใบเค็ง ใบเค็ง เต็งเล็งเต็ง เอาพากันเฮ็ด พากันเฮ็ด ใช้อันไม้ตัดไว้นะ ฮะ โอ้ ขี้หยังวะนี่ ขี้หยังดำๆ มันตกลงมา ดอกมันบ่ ใส่ขี้หยังดำๆ บ่ฮู้แหละ ดอกเค็ง พากันขน พี่น้องเนาะ แดดก็แดด เอาก็เอาบาด แดด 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 เสือก เสือกดีลง หึ เสือก เอาไว้ไปจับเลย เสือกมันเป็นเสือกเขา นี่เสือกนี่ เสือกกระจับ เอาไว้มา คนนิ่งอันนี้ได้ละ คนนิ่งหัว เอาไว้ เขาจะเอาไปสมุทรสาคร เบิด เบิดเลย เอา ใส่ว่ายังหลาย ใส่อันนี้ได้ซะ บ่แม่นบ่ตัวนี้ ของเขา ฮั้วเขา แล้วบ่เอาอันเหล็กตัดมาตัดเพิ่มเด้นี่ทางนี้ โอ้ อันนี้ถือว่าเพิ่นให้ไปเลยบ่ล่ะ โดย ตัดเอาก็ตัดเพิ่นว่า สมโอเอาได้เบิด โดย เอาเลยตัดหลายกว่าหมู่ เอาตัดหลายกว่าหมู่ โดย ไม้เค็งนี่แข็งที่สุดเนาะ โดย ไปเนาะ ดอกสุดท้าย โดย รอบ สองรอบ รอบใดสิมาเฮ็ดบะ บ่าย รอบบ่าย มีหยังมา มีหยังนะ ถ้ามีหยังบอกสิ ดูแลไม่นอนกกแดง ป๊าดเตอ แม่นมาเลยแม่นบ่ โดย โอ้ แดงคือขนมตัดเอง เอา สุกเมื่อบัดเฮ็ดกินเฮ็ดอยู่บ่บัด ข้าวกินน้ำเพิ่น เอา คือเดียวซ้ายเดียวขวาบาด อ้า เสียงจักจั่นฮ้องพี่น้องเอ้ย ใช้ส้มโอ ใช้แหละมันฮ้องใช้ละ เว้าไป นี่น่ะ ไม่นวลโตมันน่ะ ใช่ ขาวน่ะ นั่น ไม่ว่างาน นี่ นี่ บ่เห็นแล้ว นี่ไม่นวลไม่งานนี่นะ นี่ อ้าว นี่ก็นี่ซื่อๆ แหละ บ่เห็นเด้ซะ อ้าว ปล่อยให้เอาสุกเมือผู้เดียวเลยบัดนี้ สุกเมือได้บ่ อาบน้ำอีกบ่นะ โดย โต เหื่อหลายเนาะเจ้าเนาะ เอ้ย เลาะเถื่อย่อย คนอาบน้ำเขาบ่ปาน พักผ่อน กินข้าวกินน้ำ โดย เดี๋ยวมาตัดใหม่แม่นบ่ โดย จักมื้อวันนี้สิแล้ว ประมาณว่า หลายมื้อเติบ หลายมื้อเติบ โดย ไผสู้หลายกว่าหมู่ เอา เอา โดย มีแต่ขะน้อยเอาน้องหลอดตัดเท่านั้น มียาได้แต่บอก ได้แต่บอก โดย ได้แต่ซี้ โดย สอนเด้อน้องหลอด ได้ยาบอก มา สำนีแหละ สอนเรามึงดูเป็นอยู่บ่ สอนเราน่ะ รำคาญ รำคาญ รำคาญจากได้ไปสอนโต สอนไม่ได้ เจ้าสอนแม่ย่าเป็นอยู่บ่สะ เราเว้าแบบใด ซี้แบบใด อันบอกเจ้า นี่ตัดตัวนี้ ตัดตัวนี้ อย่าไปตัดตัวนั้น ตัดตัววางมัน จันบ่ บ่คือเสียงบ่ไปนำ สมโมสอนมึงดู สอนเสียงแม่ย่ามึงดู อย่าว่า นี่มึงตัดวางคดนี่ว่ะ บอกเอา ไปบอกกันตัดเลยบัดนี้ เอากับน้องหลอด น้องพีกา ขะน้อยกับเอา เลื่อยสองอันเดี๋ยวตัด ตัดบางคดนี่ โดย อย่าตัดบางซื่อ โดย เอา ตัดวางคดมันจะงามเลยว่ะ โอ้ คือว่าจั่งซั้น ตัดวางอันนี้มันคดเนาะ ตัดตัวคดออกมันก็ซื่อบัดนี้ โอ้ย มีไปสอนคือจักดีเนาะ โดย เขาบ่แม่นย่าก็ได้ เขาบ่แม่นย่าตัวจริงเนาะ เออ โอ้ โฮมต้น อันนี้ต้นหยัง อันนี้คือโฮมพระแท้นี่ ต้นเค็ง ว่าออกไปเจ้า ต้นเค็งยังเป็นอันนั้น ต้นเค็งยังสิเป็นแบบนั้น นี่ต้นเค็ง ก็แม่นแล้วมันล้มทับเนาะ ดอกเค็งเนาะ โกโก้ย มา โก้ย โก้ย เอาเสะตีไปนวลน่ะบัด โอ้ เจ้า นั่งห่ม เย็น นั่งห่ม นอนเฉยเนาะ เย็นสบาย หอมเนาะ ดอกเค็งเนาะ แต่มีหมดได้ไหมน้อง มีหมด หมดหยังน่ะ หมดส้ม หมดส้ม หมดส้มบ่ เย้า เย้า หมดส้มหรือหมดคัน หมดส้ม หมดคัน หมดแดง เฮ็ดหยังอะน่ะ โอ้ พากันหลิ้นแล้วบัด สิพากันหลิ้นนะเฮ้ย ส้มร้ายไป ทำแบบเต้นแล้วตับตับ ท่านขึ้นไปเฮ็ดหยังอะน่ะ หมดกัด เออ โอ้ โอ้ เอา โอ้ หมดหลอดรูด ไม่ใช่ เดี๋ยว เอาดู โอ้ โอ้ย หางใหญ่บ่ หางบ่ใหญ่ปานใด เออ หมดกัด เอาหางใหญ่สู่เอาไข่มัน แม่นวลหางบ่ใหญ่ อ๋อ เจ้าแม่นเบิดบ่ไม้เพิ่นให้นี่ เลย อ๋อ เจ้าสำซุมเจ้าสิเอาเนาะ เลย เอาเฮ็ดฟืนเฮ็ดเตา เฮ็ดแถวนี้ขอเฮ็ดนำเพิ่นบ่ได้บ่ล่ะ แถวนี้ มันไกลกับเฮือนชุมเจ้านี่ ยังบ่ฮู้ เออ บ่ขอเพิ่น เฮาเฮ็ดเตาซื่อเด้ เฮาบ่ได้เอาไปใส่ มันหยังอะนะ ปวก ปวก นี่ๆ มันปวกน้อย ปวกกินก้น ม่วนเนาะ โอ้ ลิงโกะขึ้นต้นไม้เลย ลิงโกะ ฟาดลงหั่นบักคักอีหลีแล้วเนาะ เราก็เก่งอีหลีเนาะ เราก็ตัดอันไม้ให้ซุมเจ้า ถือว่าเจ้าของดินเพิ่นจ้างมาจักบ่ล่ะ โดย โอ้ จ้างบัก โดย แต่บัดนี้นะแม่ย่าน่ะมาขอ โดย โอ้ เพิ่นก็บ่ได้เว้าแนวใดบ่ เพิ่นว่าเอาโลดนี่ โดย เพิ่นว่าเอาโลดนี่ สิตัดลงไปให้ ตัดเบิดมื้อก็ยังบ่เบิดแล้วว่ะ ขอบใจเพิ่นอยู่บ่ โดย ขอบใจที่เพิ่นมีน้ำใจให้เฮาเนาะ โดย พอได้เวียกได้งาน พอได้ไม้ไปเฮ็ดทานเฮ็ดหยัง โดย ถ้าผู้ลางคนเด้อ แม่นวลสิเว้า ถ้าเพิ่นบ่อยากให้ชุมเจ้า เพิ่นก็สิไปขายให้คนคนหนึ่ง คนที่เพิ่นเฮ็ดทานเนาะ โดย นี่ถือว่าบุญเจ้าได้นี่เพิ่นให้ โดย ขอบใจเพิ่น ผู้ลิงโกะนั่นขึ้นต้นไม้เลย ป้าเต้าผู้เลาะขึ้นไปเฮ็ดหยังอะนะ บ่ ขึ้นไปเล่นงัว โอ้ย คักแล้วบัดนี้เนาะ เสียงจักจั่นยั่วๆ อยู่พี่น้องเอ้ย ไม้หลายพอสมควร หลายมื้อเติบ ส้มโอสิแล้ว ไปเมือ ไปเมือเฮือน เอาเพิ่นสิเมือเฮ็ดกินเฮ็ดอยู่บาดนี้เนาะ อ่ะ พี่น้องเนาะ เอามาหาน้องส้มโออีก มาส่งเพิ่นเนาะ เพิ่นไปเอาฟืนเมื่อกี้นี้ พวกพี่น้องเอ้ย พวก เอากำลังจุไฟ จุไฟเฮ็ดกิน โอ้ น้องหลอดไปหาอาบน้ำบ่บัดนี้ โอ้ อาบน้ำเซ็งกัน ผู้หนึ่งเข้าห้องน้ำ ผู้หนึ่งอยู่โซน อยู่หน้าห้องน้ำ แต่ชุดงามแท้นะ อ่ะ แม่นวลนั่นพ่ออันกับเพิ่นได้พร้อมชุมเจ้ามานะ พ่อเอ้ยโมบ่ บ่แม่น พ่ออันคนใกล้ๆ นี่เราว่ามาเอาไม้ว่ะ เจ้าของไม้บ่ โดย เพิ่นผู้ ที่ว่าเราอันอ้อมหัวอันใด อ้อมหัวนาน้ำจ้ำไหน แม่นบ่เจ้าของดิน บ่แม่น อ้าว ไผซะ ต่างหาก เจ้าของดินกะผู้โตวัง เราขายบักม่วงอยู่ในแถวข้างโรงเรียน เออ บ่แม่นเจ้าของแล้วซะ แม่นวลพ่อนี่ โดย แล้วแม่นวลถามกินนี่ว่าจะมาหยังวะ อันเราว่าสิมาเอาไม้นี่แหละเราว่า ตัดไม้นำกันแหละ เอ้า แบ่งกันบ่ โดย ฮะ ใครอยากได้ก็ตัดเอาแล้ววะ เจ้าสิทันเพิ่นซะบาด ทัน มาอาบน้ำเซยอยู่สิทันอยู่บ่บาด บ่เบิดดอก บ่เบิดดอก โดย โอ้ แบ่งกันบ่ โดย สองคนเรา โดย เห็นเราอ้อมหัวอยู่ โดย ดินเราอยู่หั่นน่ะเนาะ เราก็สบายเลย เราก็สิทธิ์ลงหั่นแหละ โดย เจ้าก็กินข้าวแล้วก็พากันไปเฮ็ดแหละ มีหยังว่าพักก่อน พักก่อน โดย อ้าว คือว่าพัก เมื่อย ยันเมื่อย โดย ยันเป็นลม โดย พักก็พักเลย เป็นลมก็เอาเครือต้นหมามาดม พอดีเป็นลมตื่ม ฮะ พอดีเป็นลม มันเป็นหยัง มันเหม็น ขนาดย่างกายนี่นะ ขนาดเครือหยังวะ คือเหม็นแท้วะ มันตดใส่บ่ โดย ขนาดไปเหยียบเบิด เจ้าก็มาดม เครือต้นหมา ตาย คือเครือต้นหมา โอ้ เจ้าเก่งเนี่ย เราอันตัดไม้อยู่ไงนะ ไม้ม่วงแม่นบ่ ขนาดตัดกับอาวนะ จักชั่วโมงนะ มื้อเดียว ไม้อันนี้นะ กกม่วงๆ กกเดียวเบิดเลย อ่ะ มื้อแม่นวลมาแล้ว หลังจากหั่นก็ซุมเจ้าไปเฮ็ดอีกบ่นะ โดย โอ้ เฮ็ดแล้วบัดนี้ เฮ็ดแล้วเมื่อวานนี้กกม่วง บัดนี้ตื่นเช้ามาว่าสิมาเฮ็ดกกแดง เขาเจ้ามาตัดกกเข่งบัดนี้ ก็เอากกเข่งก่อน กกเข่งมันทับกับกกแดง บุญมีแล้วซุมเจ้าเพิ่นมาตัดให้ตะกี้ว่า เห็นบ่แม่นวลโทรไปหา ทักไปหาแม่หล้าตุ้ยอยู่ โดย โบตอนแม่นวล เราว่าอันอีสังก็จักสเตาะสติงเราเพบ่ ในบ้านนี่แหละ โดย โสขะชุยังบ่ฮู้แม่นวลกะ โดย ตอนแม่นวลว่าสิเว้ากับแม่หล้า ขนาดเห็นแม่หล้าในหนทาง แม่หล้าไปไสนะ ลาวว่า ขนาดไปซื้อน้ำก้อนอยู่ มื้อนี้บ่ มื้อแต่มื้อวานซืนนี่แหละเห็นลาว โอ้ ลาวถามชุมเจ้า โดย ชุมเจ้าตอบว่าแนวใด ซื้อน้ำก้อนว่ะ เมือก่อนเด้อแม่หล้าว่ะ ลาวมาเวียกบ่จ๊ะ โดย อันนี้บ่ บักม่วงนะ โดย เด้แม่นวล ม่วงหยังอันนี้ ม่วงไข่ ม่วงไข่ ปลูกแม่นวลตัวนี้ โอ้ ตกพุดโพบักม่วงเนาะ หวานเด้ หวานอยู่ แม่นวลก็ได้กินอยู่ บักม่วงเฮือนแม่นวลก็มี ตะกี้ที่แรกแม่นวลมันจะเก็บมา โอ้ย ส้มโอมีกินอยู่ดอกบ่ ก็เลยบ่ได้เก็บมา เต็มอยู่ มีหญ้าเอามานะ เอามาแต่ไสนี่ ไปเก็บเอานำผู้เฒ่าลอง โอ้ เอาล้ออันซาเล้งแล้วนะ พาไป โดย ปาโต ไปเก็บไปใส่กะ เราเก็บมามื้อนะผู้ ฝนตกแล้วพากันไปเก็บมะม่วง โดย ออกน้ำมันรถกันบ่ โดย มีหญ้าได้จ่ายค่าล้อ แล้วก็พาไป จ่ายค่าน้ำมัน โดย 40-50 เนาะ โดย มะม่วงก็ถืกถืก มะม่วงก็ได้ บ่อึดแต่มะม่วง โอ้ย มื้อนี้อาวเจ้าจุไฟแต่เฮิงเติบแล้วนี่ ลาวยังบ่แล้วอยู่ สงสัยมาบังลมให้ลาวแม่ น้องชมโอ ไฟบ่มีน้ำมัน กะไฟบ่มีน้ำมัน ใส่น่ะ กะไฟลุกอยู่ ลุกอยู่ อันนี้ เออ กะไฟมีน้ำมัน กะไฟคงมีอาสิ เฮ็ดถ่านขายมานี่ สอบเท่านี้เท่านั้น แต่มันใกล้แม่นวลสิเอาดอก ถ้าเฮ็ดถ่านก็ได้ ซื้อซอยอยู่ แม่นวลก็มันหากไกลแท้ๆนะ อยาก เจ้า แม่นวลมันอยู่ใกล้เด้เนาะ เออ มีรถ 10 ล้อยังมาลากเอาบัดเดียว อยากให้แม่นวลได้ไวๆเด้เนาะ เออ เฮ็ดอะไรซะ นอนก็บ่ได้ฝันว่าแนวใด บ่มีไผบอกหยัง สมอยอยู่ มีอาพัด พันว่าอันเลขว่ะ พันผัดบ่จื่อ ขน้อยผัดละเมออยู่ ละเมอ ละเมอว่า โต๊ะล้มว่ะ ตึงตึง ขน้อยคิดในใจในละเมอนะ โต๊ะล้มเรียงกันตึงตึงตึง โอ้ ไป เด็ดเลยเนาะ ลูกไก่ทองนะ เต้เอ้ย เอา โชว์ลีลา โชว์ลีลาบัดล้มซ้ำบ่นะ เป็นอะไรบะ น่ะ เป่าแตก อ้าว โอ้ย เป่าแตก โอ้ หลอดเอามาเลย พกไว้โลดนี่ โดย เปิดเถอะ อนามัยอย่างดีเนาะ เอา อนามัยรักษาอย่างดี เออ ไว้ดี เจ้าคือเอาลงไว้เถอะ หยังล่ะวะ หยัง กินหยังกินนี่ ต้มไข่ ต้มไก่ ต้มไข่ไก่บ่ ไข่แม่นวลซื้อมาให้ พอดีเลยเนาะ บ่มีแนวกินมื้อนี้ติ โดย แม่นวลมาให้พอดีเลย โดย ไข่หน่วยใหญ่ซ้ำ โดย เป็นไร อาบเย็นสบายแล้วบ่ ขอไปอาบน้ำก่อน ไปอาบน้ำบ่ โดย ไปอาบน้ำ มาแต่เมื่อยๆ ต้องพักผ่อน อาบน้ำ หาหมากม่วงยังหมากใหญ่แถมหลัง ฮะ ม่วงยังอะนะ สะเอาเนาะ ฮะ สะเอาเนาะ เน่า เน่าแล้ว โดย เอามาไว้เฮ็ดหยังซะ เอาไว้เฮ็ดกิน มันเน่าแล้วเอาไว้เฮ็ดหยัง เอาไม่ยา เอาไว้เฮ็ดในมัน เอาไว้เฮ็ดแนวมัน โดย บ่ผิดบ่ถูกเนาะ แม่นวลก็ได้ งงน้องเนาะ นี่แม่นวล แม่ย่าตาฝาด แม่ย่าเลือกอันนี้ หยังอะนะ อัน ของเด็กน้อย โดย แมวสีเขียวของเด็กน้อย แม่ย่านึกว่ายาสีฟัน เออ ว่าเราคิดว่ายาสีฟันเนาะ ของผู้เฒ่าเนาะ มันกินก็ได้นะแม่นวล ไผสินอนนอกหา ยังมีผ้าห่มอยู่นอกอยู่นะ แม่ย่า ย่า โดย เออ บ่มียุงบ่ แม่ย่ากางมุ้ง นั่น เอาเอิ้นหยัง เอาไข่มาใส่แม่นแล้ววะ สิได้กินง่ายอยู่บ่น้องดอนนะ โห มาหนึ่งเจ้าสูงเติงเยิงอยู่ฮะ บ่เอา เคลียร์ลงอีกหลาย เคลียร์ผักลงอีก เคลียร์ผักลง ก็สิเจ้าบ่ได้กินง่ายดอกนี่ก็ บ่ายโมงเดี๋ยวได้นี่ เอา ทางน้องส้มโอเพิ่นก็เข้าไปอาบน้ำพี่น้องเอ้ย จั่งใดก็คลิปนี้ก็ลาเอฟซีก่อนล่ะ สบายดี โดย สบายดี โดย เนาะพี่น้องเนาะ มาเนาะ เลยนำไปเบิ่งบ่อนเพิ่นตัดไม้ตัดหยังพี่น้องเอ้ยเนาะ ทีแรกก็คิดอยู่กับน้องส้มโอ บอกทางไอ้ละมาตัดแล้วก็แบ่งกันให้พี่น้องเอ้ย ในนี่แหละเจ้าของดินเพิ่นตัดให้เนาะ ถือว่าบุญน้องเพิ่นให้พี่น้องเอ้ย ก็ได้ไม้หลายเติบพอสมควรพอ เฮ็ดถ่านเฮ็ดหยังก็ได้หลายสอบอยู่ให้พี่น้องเอ้ย ดีๆ เนาะ ไม้เค็งคักปานหยังให้พี่น้องเอ้ย เค็งก็เค็ง ก็เฮ็ดถ่านก็งามคักปานหยังหั้นละ จั่งใดคลิปนี้เนาะ ทางสาวนวลก็สิได้ขอจบคลิปก่อนเด้อพี่น้องเอ้ย ขอขอบคุณขอบคุณเอฟซีที่เข้ามาเป็นกำลังใจเนาะ ก็ขอให้ทุกๆ ท่านจงมีแต่ความสุขกายสบายใจ ความเจริญก้าวหน้าเนาะ สิเฮ็ดธุรกิจการค้าการขายหยังขอให้เจริญเจริญไปมื้อหน้าเด้อเนาะ เอา จั่งใดคลิปนี้ก็ทางสาวนวลก็สิได้จบคลิปเพียงเท่านี้ก่อน พบกันคลิปหน้า ไปแล้วเนาะ สบายดี